공주 보고 울었어요. 얼마 전에 인어공주 개봉했잖아요. 아이가 계속 보자고 재촉해서 유치원 끝나고 롯데시네마로 인어공주를 보러 갔어요. 팝콘이랑 음료 사서 아이랑 같이 영화관으로 들어가는데 아이가 엄청 기대하더라고요. 그렇게 영화가 시작하고 전 집중해서 영화를 관람하는데 좀 시간이 지나자 갑자기 아이가 우네요. 그래서 왜 울어? 영화 재미없어? 물어보니 아무 말도 안 하고 그냥 계속 울더라고요. 아이 밖으로 데려와서 영화 못 보겠어? 무서워? 물어보니 또 영화는 보겠다고 해서 끝까지 보고 나왔네요. 아무래도 어두운 장면에서 인어공주가 나올 때 울음을 터뜨린 것 같은데 저는 재밌게 봤는데 아이는 무서웠나 보네요.